안녕하세요. 연우입니다. 오늘까지 거의 연휴인데요. 거의 쉬고 일하는 곳도 있습니다. 저희 출근하면서 이렇게 보니까 공장 문 여는 데가 많아요. 생각보다도 어제까지 이틀만 쉬고 오늘 일하는 집들이 좀 있습니다. 그리고 저도 마찬가지지만 공장 나와서 저희는 토요일도 주말 없이 또 일했습니다. 어제 막 비가 엄청 왔지요. 오늘은 지금 여기는 그쳤어요. 그쳐서 지금 현재 근데 날씨가 좀 찌뿌둥합니다. 좀 이렇게 또 올 것 같은 그런 생각이 들어요. 저도 용접도 들어가야 되고 볼도 박아야 되고 그래야 또 내일도 또 많은 저희 업체들이 노는 곳은 많이 있더라고요. 거의 이렇게 저기 하면 주말, 토, 일은 일들을 별로 이렇게, 왜냐면 저희 같은 경우는 납품이라는 게 있기 때문에 이렇게 작은 곳이기 때문에 하는데 거의 쉬시니까 다른 분야 쪽에 이렇게 넘어가려고 하면 오늘도 안 되고 내일 넘어가야 될 것 같아요. 그러다 보니까 그런 부분이 있어요. 그래 그 기간 동안에 좀 막 이렇게 해놓는 그런 공장입니다. 작다 보니까 저희는 그 랩에 맞춰서 쉴 수가 없어요. 해야 되는 그런 적입니다. 그 연우가 층간 소음 제품 해결 제품이라고 해서 되게 좋아요. 사실 이런 그냥 우리가 그냥 시공하고 뭐 하고 그런 제품이 아니에요. 제가 하는 거는 건축 쪽엔 다른 면이 있다고 했잖아요. 그 이제 설명을 할 거예요. 또 벽소음이나 이런 건 있지만 그건 구체적으로 할 수가 없어요. 연우가. 왜냐면 제가 그분 특허를 낸 다음에는 특허 다 내놓고 모든 저기를 해서 제가 실험하는 부분은 보여줄 수 있어요. 그러나 지금 현재로는 그 많은 걸 오픈을 할 수가 없다는 거 해주세요. 그리고 연휴 동안 또 아침 인사하고 또 진행하도록 하겠습니다. 비도 많이 오고 제가 좀 아까 얘기했듯이 오늘도 찌뿌둥한 몸으로 이렇게 계시는 분들도 계실 것이고 오늘 또 쉬어줘야지만 또 내일 또 나가서 열심히 하지 않나 하시는 분도 계실 것 같아요. 모든 분들이 다 연휴 토, 일 부처님 오신 날도 비가 많이 왔어요. 이렇게 저는 이제 토요일날 업체에 이렇게 들어갔었거든요. 대표님 만나려고 들어갔는데 갔다 오다 보니까 저도 절에 한번 들리고 싶었는데 들릴 수가 없었어요. 차가 비는 비대로 오고 차가 너무 많았어요. 막 될 데가 없어서 그래서 그냥 스쳐 지났습니다. 그냥 마음속으로만 그러고 왔습니다. 그러면서 이제 대표님하고 잠깐 얘기하고 제가 이제 대표님 데려갔다가 주말 활용해서 오는 길에 비가 너무 많이 왔어요. 그런 부분에서 여러분들도 그 막 비가 오는데 어디 가셨거나 하셨으면 좀 불편하셨으리라 생각을 합니다. 잘들 보내셨으리라 생각합니다. 그 순간순간을 대처하시면서 행복한 그런 저희가 되지 않았나라는 생각이 듭니다. 오늘 또 월요일인데 오늘 이제 대체공휴일 오늘입니다. 저희는 또 이제 일하러 나왔다고 했는데 여러분 편안하게 침대에 누워서 또 그러면서 텔레비 보면서 다른 재밌는 또 유튜브 보면서 또 뭐 행복한 하루 보내셨으면 좋겠습니다. 아침에 또 커피 한 잔 마시면서 시작을 하시는 분들도 계시고 여러분들이 여러 다방면으로 하시는 분들이 계시리라 생각합니다. 연휴 이제 오늘 또 층간소음에 대해서 이렇게 또 얘기를 시작하겠습니다. 소음이라는 거에서 계속 반복해서 얘기를 하고 있어요. 제가 15mm 밑에 보면 제 제품 보면 링크에 거의 이렇게 나와 있다. 링크에 나와 있는데 그 부분에서 이렇게 어느 정도 이렇게 뭐라 그래야죠? 그냥 성적서 받았다. 이런 제품이다. 라는 거. 이거 참 좋아요. 라는 그런 식으로. 저희가, 보면은 사이트에 이렇게, 하나 건축 쪽에는 그냥 이렇게 특허 증을 안 보여줬을 수도 있어요. 이미 나와서 저기에 다 걸려 있어요.
제가 이렇게 보여주려고 하면 한번 5가지인가 이렇게 나와 있어요. 특허 부분이요. 그러다 보니까 저희는 국제 특허 할 수 있는 그런 국제적인 저기로 할 수 있는 그런 특허다라고까지 제가 얘기하잖아요. 그 부분에서 그리고 모르겠어요. 오늘 올지 제가 칼날을 보여줄 건데 오늘 올지 어떨지 모르겠습니다. 그런 부분 그리고 이제 제가 얘기하지만 이 부분에서 이 부분에서는 여기서 들어가는 거는 다 있어요. 그러면 그거는 이 층간 소음에 그리고 제가 이렇게 하려고 하는 부분에서도 마찬가지예요. 이 부분에 소음이 없는 소음 때문에 문제거든요. 저도 제가 얘기를 하잖아요. 이렇게 소음에 대해서 이렇게 일에 포척이 있잖아요. 물 끓이는 거, 커피 먹으려면 이렇게 커피 물 끓이기 위해서 하거든요. 그때 보면 이 미세하게 옆에 부분에서 이 미세한 그 울림 그런 부분에서 제가 알기로 고조파 같은 그죠? 이렇게 소음 측정하는 게 고조파 이렇게 전달하는 부분, 전달되는 부분 모든 거에서 그런 측정이나 제가 옆에서 물을 놔두고 저는 봐요. 왜냐면 제 눈을 보면 이렇게 막 떨림이 있어요. 보면. 그리고 그런 부분, 여러 가지 부분, 이런 저기를 하면서, 소음이, 제가도요, 어떤 저기를 느끼냐면, 이렇게 야채 쓸 때도 마찬가지예요. 그런 부분에서, 그래서 받침대도 제가 출시하려고 하는데, 도마를 놓고 위에다 이렇게 놓고 이렇게 하면 그 소리만 나에게 들릴 뿐이지 밑에는 그 울림이 없다. 제가 왜 그걸 얘기하냐면요. 꼭 싱크대 쪽에도 놓겠지만 바닥면에서 쓰는 부분도 있어요. 바닥에 놓고 쓰고 싶은데 어떤 때는 탕 하면은 이 울림이 저는 얘기하는 게 지금 거의 저희 집도 그렇지만 20년이 넘어간 집이 많아요. 대체적으로 재개발도 그렇게 보면 여기 재개발 떴어 하지만 금방 1, 2년 사이에 되지 않더라. 거의 10년 거의 이렇게 진행사항 보면요 10년 진행을 추진했어 시작하고도 10년 그럴 수도 있다라고 봅니다. 그 연우 생각이지만 연우는 그렇게 보여요. 보면 저희 다 부분적으로 있잖아요. 근데 이제 여기서 추진한 지 10년 가까이 됐는데 한순간에 또 밀어버리는 것도 있고 10년이 지났어요. 그리고 15년이 됐는데도 여기 진행한다고 했는데 제가 아는 곳도 한 군데 그런 데가 있어요. 다 비어졌어요. 근데 비어진 중에도 아직 살고 있어요. 그런 부분 아직도 다 해결이 안 됐다. 15년 정도 됐다고 봅니다. 그런데도 그런 상황 10년이 넘었는데도 아직도 그러면 그 반대편에 그 헐리지 않는 곳에서 피해가 심하다고 그래요. 어느 부분에서도 진짜 막 빨리 하든가 아니면 하지 말고 사람들이 그냥 살게 하든가 막 이렇게 말씀하시는 분들도 계세요. 그런 식으로 뭐든지 진행한다 해도 그렇지 않더라. 지금 그런 부분에서 필요하다라는 생각이 든다. 어느 생각에는 그렇습니다. 어디나 똑같아요. 뭐 큰 대형 도시라고 해서 뭐 다르고 어디라고 해서 뭐 다르고 하지는 않는 것 같아요. 뭐 늦춰지고 빨라지고 하는 게 어느 면에서 보면 어디서는 했는데 어느 만큼 시간이 돼야 모두 체계적으로 다 돼야지만 진행하는 걸로 알고 있습니다. 저희 제품도 그렇잖아요. 만들어놨어. 진짜 잘 만들어놨어. 하지만 그거 다 모든 거 하기까지는 거의 막 그 정도로 봐요. 1년 만에 되는 건 되게 빠른 거다. 그런 얘기들 하죠. 뭐 5년이 걸릴 수도 있고 10년이 걸릴 수 있지 않아 이렇게 저한테 말씀들 하세요. 근데 빠르게 진행하는 게 제일 좋은 것 같아요. 좋은 제품 해놨으면 빠르게 진행해서 빠르게 하는 부분 그런 부분이 있지 않나라는 생각이 듭니다. 연우 같은 경우는 지금 계속 1달 넘었어요. 2달이 다 돼가는 것 같아요. 방송한 지가. 그런데 제가 얘기하지만
제가 좋은 제품 해서 해놨지만, 그 부분에서 제가 1년 정도는 이런 대표님 쪽에 많이 쫓아다녔어요. 큰데 부분에서 대표님 이거 하면 좋을 것 같은데 어떻습니까? 막 하면서 했는데 저기로는 별로 이렇게 저기 하지 않더라. 모르겠습니다. 그거는 제가 이렇게 방송에서 얘기할 부분이 아닌 것 같아서 아니고 기구도 없다고 봐요. 그냥 그 부분에서는 저하고 인연이 되고 연줄이 맺어지고 해야 되는 거지 모든 것에 제가 그걸 되게 많이 느꼈어요. 다른 부분에 그렇지만 이런 쇠 갖고 노는 공장에서는요, 쇠와 연결되고 다른 것도 똑같아요. 사출이나 다 똑같아요. 연이 맺어져야 순리대로 순서대로 풀리는 거 아닌가 싶은 생각이 듭니다. 내가 아무리 무엇을 해도 안 될 때는 참 내 생각대로 진행되지 않는다는 그런 부분이 있어요. 보면 늘 이렇게 보면은 이 얘기가 나와요. 그러면 한 달도 안 돼서 다 해결됐어요. 절대 그렇지 않더라고요. 될 것 같으면서도 안 되는 부분. 그리고 이게 딱 얘기 나오면 어떤 수출이나 그런 부분에도 마찬가지지만 금방 이렇게 그래 오늘 얘기했어 그럼 내일 모레 계약하니 이렇게 그건 아닌 걸로 봅니다. 왜냐하면 그쪽에서도 저한테 얘기를 하지만 그쪽 분들도 이렇게 자기들의 있으니까 그걸 한 다음에 그래 난 할 거야 할 건데 조금 나도 나름대로 이 부분에 대해서 다 알아보고 다 하면서 해야 되는 부분이 있어 라고 얘기를 하더라고요. 그렇다고 제가 한 달 만에 보름 만에 빨리 저기 하고 빨리 도장 찍어요 그럴 수는 없잖아요. 저한테 맞춰달라고 하는 게 아니라 내가 저기 할 수밖에 없는 그런 부분이 많아요. 제가 이렇게 저기 하면서도 느끼는 게 그거예요. 그러다 보면 자기네들은 그 체계에서 회의하고 막 그렇게 하신다고 말씀들 하시더라고요. 근데 제 입장에서는 급한 것도 맞지요. 빨리빨리 해야 되니까 금방 해서 도장을 빨리 찍어야 다 진행하는 거 아닙니까? 그런 생각도 하고 있어요. 하지만 모든 면에서 내가 생각하고 내가 말하고 모든 게 내 마음 같지 않더라. 그 모든 게 그러잖아요. 내 마음 같지 않다라는 말이 옛말이 생각나요. 옛날에도 저도 많이 들은 것 같아요. 내 마음 같지 않다 모든 게. 그거 다시 되새겨 봐요. 다 내 마음 같지 않다 모든 게. 그걸 되새겨 보고 그렇지. 모든 게 내 마음같이 되면 이 세상 사는데 뭐가 이렇게 힘들겠어. 이렇게 어려운 것도 없고 아무것도 없고 그죠? 근데 그것도 맨날 웃어지는 것도 자연적인 것 같아요. 막 어거지로 웃는 것도 안 되는 거고 웃고 싶어도 내가 이 모든 게 다 하나에서 여기서 막 웃으려고 하는데 여기서 딱 화난 일이 생긴다 그러면 웃어지겠습니까? 그건 아닌 것 같아요. 연우가 볼 때 그래요. 많은 얘기를 하고 이렇게 맞춰주는 모든 면에서 다 똑같거든요. 저는 그런 생각들 하지 않나요? 나는 나야, 너는 너고 막 그런 부분에서 많이 있는 일 같아요. 그리고 소음에 대해서 제가 저 깔려있는 부분에서는 15mm라는 거 15mm 안에서 모든 게 다 이루어진다. 그리고 제가 건축 쪽에도 마찬가지로 건축 쪽에도 만들어 놨다고 얘기를 했어요. 그 부분은 또 그 나름대로의 그 구간 안에서 해결되는 부분이에요. 네, 건축 쪽에는 제가 거의 많은 얘기를 하지 않아요. 왜냐면 보면 이 건축 쪽에 지을 때 보면 이 부분을 구간은 뭐라고 얘기하고 이 부분은 뭐라고 그러고 이 부분은 뭐라고 그래요. 보면 저 용어가 있더라고요. 자기들만의. 그런데 제가 그 부분에서 이 부분이다라고 파고들 수는 없다. 다만
제가 만든 연우의 제품을 활용하고 싶다라고 하면 그때는 이제 제가 이 부분에서는 이렇게 들어가고요. 이 부분에는 의논해서 이 부분에는 어떻게 들어가고 뭐 경장이잖아요. 소리 아닌가요? 경량, 중량, 무게 그런 부분과 경량에서 소음을 잡는 부분. 건축에는요 그냥 하나 갖고 되는 게 아닙니다. 뭐 완충제 뭐 이런 식으로도 얘기를 하고 막 그래요. 그런 부분. 그러나 뭐다 일에 뭐 2의 구형 3의 뭐 막 이런 식으로 얘기를 하는데 그 부분에서는 제가 막 여기서 함부로 막 떠들 부분이 아니기 때문에 안 하는 거예요. 완충제 넣는다 뭐다 지금 내가 그건 하나를 또 얘기하시 그런 부분에서도 구간 완충 구간이잖아요. 1형, 2형, 3형, 4형 이런 식으로 구간 하잖아요. 우리 그런 부분에서 제가 함부로 이렇게 말을 할 수가 없어요. 다만 제 제품에 대해서 제가 특허를 낸 부분에 대해서는 당당하게 얘기할 수 있는 구간이죠. 그래서 제가 그 보안성에 대해서도 얘기를 해요. 얘기하는 거고요. 보안이나 모든 거에서도 마찬가지입니다. 그 보충해 주는 거, 이 뭔가 부족한 부분을 채워주는 부분. 저희 이렇게 사람으로 보면 그렇잖아요. 사람들 보면 사랑이 부족하네, 뭐가 부족하네, 막 다 그러잖아요. 그러나 사랑은 누가 채워주겠습니까? 사랑 채워질 수는 나 스스로라고 봅니다. 제 스스로. 연우는 그렇게 생각해요. 똑같아요. 모든 게. 채워주는 건 누군가 하고 있는 사람이 알아서 스스로 채워야 되는 거 아닌가. 그 부분 뭐 예를 들어서 넓게 보면 기술진들 하면 야 1구형에 뭐 했어 회의들 하죠. 뭐 100명이 회의할 수도 있고 기술진들 밑에부터 막 이렇게 회의에서 올라가서 간부까지 이렇게 하는 기간이 있지 않나라는 생각이 듭니다. 근데 연우 같은 경우는 모든 채워지는 부분에서 부족한 구간, 부분 그런 걸 많이 이렇게 이제 생각을 하고 좀 그런 부분에서 제가 이제 막 떠들 수가 없다는 거 그렇게 알아주셨으면 좋겠어요. 왜냐면 방송에서 보여주는 게 한계예요. 그냥 이런 제품이 있어요. 이런 모양이 있어요. 이런 걸로 했습니다. 저는 제가 얘기하잖아요. 이것도 이 제품도 저는 폐기물 봉투 사서 건축 폐기로 나가는 게 아니라 이것도 돈 받고 팔면 비싸라. 그 식으로 얘기했어요. 제가 만든 건 다 고물로 빼버리는 그런 적이에요. 그리고 이 사용하는 거 깔잖아요. 이거 뭐 1년 만에 고물로 빼고 2년 만에 철거하고 그런 부분이 아니에요. 저는 집하고 같이 가고 싶은 집을 졌어요. 30년은 돼야 될 것 같아요. 돼야 되지 않을까요? 라는 생각할 정도로 그렇게 생각하고 있어요. 연우는 그렇게 생각하고 있습니다. 한번 여기라면 뭐 집집마다 이렇게 깔고 안 깔고는 구매해서 하고 안 하고는 다 개인적인 생각이고 다 개인이 하는 부분이에요. 어떤 분이 그러시더라고요. 이거 개인적인 한 집 한 집 판매, 한 집 한 집 뭐 판매합니까? 그래서 해서 하게 되면 하실 분들은 하시는 거고 그거는 개개인의 어떤 상담이나 뭘 얘기하는 거지 제가 일일이 초인종 눌러가면서 한 집 한 집 판매하는 건 아니지 않습니까? 그런 부분에서도 좀 이해력 그런 이해하는 부분 그 부분이 좀 다르다라는 생각이 듭니다. 저도 방송을 하면서 이 부분 알리고 싶어서 제가 방송을 했다고 그랬잖아요. 연우가 개발했다. 이런 부분에서도 얘기를 많이 하잖아요. 그런 저희가 있는데 저 같은 경우는 지금 잠깐 보여줄까요? 특허 한 거를 이쪽에 제가 저기다가 좀 해놨어요. 그러면 저희도 이렇게 공장 이렇게 지금 제가 4개만 걸어놨어요. 이렇게 보이나요? 이렇게 4개만 걸어놨어요. 4개만 걸어놓고 제가 이제 연우가 하는 부분
저희 프레스, 여기도 프레스, 이렇게, 해서, 저희 보면 이제 제품이 안에 많이 이렇게 담겨져 있어요. 그리고 이제 금형이거든요. 저기도 입구 쪽에도 금형 이렇게 해서, 제가 이제 방송을 하고 있지만, 저희도 이제 제가 이제 나중에는 프레스 하는 부분에 이렇게 세워놓고 할 수도 있는데요. 이제 뭐 소통하면서는 힘들어요. 사실 기계 잡고 있는 부분이 집중과 이 딱 제품 보고 이렇게 손과 이게 맞아야 돼요. 그런 부분이 있어서 그런 부분은 제가 이제 특허는 그렇게 내져 있어요. 저희도 이제 저쪽 보면 이제 이렇게 볼도 끼고 제가 용접을 하는 부분이에요. 여기 용접을 하고 있어요. 보이나요? 보면 여기는 볼 끼고 이렇게 짝짝해서 그리고 입구에 보면 저기 용접기 보이죠? 용접기. 저기도 용접. 저기 알곤도 있어요. 그런 부분. 제가 직접 쇼트도 하고 있고요. 저희 이제 재료 쪽도 그렇고 좀 지저분한 면이 있어요. 저희가 이제 뭐 한다고 해도 뭐 이 제품 하기 위해서 다 이렇게 끌어내면 또 그런 제품 저희가 이제 이렇게 놀러 말아와서 자동 따기 하면은 또 그런 제품 저희 이제 하는 부분에서도 그런 부분이 많아요. 제가 이제 오늘은 또 쇼트 용접 또 들어가야 돼요. 일부 또 도금도 나가 있고 막 그런데 그런 부분 그리고 또 이제 저쪽에서는 또 볼 박아요. 여기서 볼 끼고 꼈다가 볼 이제 또 눌러줘야 돼요. 볼이 빠져버리니까 그 부분. 왜냐면 볼이 안 돌아가면 불량이기 때문에 그런 부분과 체크하면서 하고 있어요. 그러면서 제가 이제 또 바닥에 층간 소음까지도 제가 이제 하고 있는 부분이 있다 보니까 제가 다른 부분 건축 쪽에도 제가 요번에 다른 저기를 이거는 해놨다고 있잖아요. 이 부분에 이렇게 조립이 이렇게 돼 있어요. 근데 이게 다가 아니에요. 저희는 이제 여기다 이제 뭐 추가적으로 들어가는 게 있어요. 저희는 이 부분에서는 안 돼요. 바닥 부분에서도 저희 이제 똑같아요. 이거 풀이 만들어서 여기 하는데 저희 구간에서는 잡아주는 구간이 저희는 따로 있어요. 이 부분에서 아무리 요 기준이 있어요. 210에 이렇게 짓는다 하면 그 기준에서 이제 건축 쪽 얘기하는 거예요. 구간에서 저희 같은 경우는 여기에 이 다른 게 들어가는 게 아니에요. 조립을 하잖아요. 조립을 하면 그 부분에서 그 안에 이 부딪힘과 소리 그 잡는 부분 저것도 마찬가지예요. 15mm 구간에도 똑같아요. 잡는 부분 소리를 잡아주는 구간 그 부분에 대해서 요게 요 정도 저기면 딱이다 그런 얘기를 많이 하고 있어요. 저 같은 경우 여기도 지금 같은 여기에요. 부분에 저희는 이 부분에서 뭔가를 잡아주는 게 아니에요. 얘가 잡아주는 거예요. 이 부분에서 얘는 그냥 이렇게 조립이에요. 조립. 그냥 얘는 조립하기 위해서 만들어진 거예요. 얘는 받침, 조립. 근데 얘가 잡아주는 거죠. 소음을. 얘가 잡아요. 얘 부분에서 지금은 되게 이렇게 총총하게 이렇게 샘플로 보여주기 위해서 이렇게 했는데요. 저희는 얘는 그냥 이렇게 껴주는 부분이에요. 이렇게 보면 이렇게 하죠. 이 부분. 조립하기 위해서 만든 부분. 왜냐면 뭐든지 끼어나가는 부분에서 어렵거든요. 그리고 이렇게 바닥에서 뭐에 막 하고 막 그런 부분 안 합니다. 저희 같은 경우는 이러고 끝이에요. 이게 다예요. 그 대신에 요 위에다 뭐를 할 건지 그거는 다들 본인들이 하고 싶은 선택이에요. 그렇잖아요. 색이든 뭐든 제가 선택하는 부분이 아니잖아요. 색깔이나 그러니까 사시는 분들
여기에다 뭐 그냥 편하게 장판 깔고 싶어 하면 까시면 되는 거고, 구간의 마무리도 마찬가지잖아요. 요즘에는 장판 깔아도 진짜 깔끔하게. 다만 이제 연우가 층간소음 한 거는, 소음 제품은 그 밑에 그러면은 또 오해하지 마세요. 공구리 쳐야 돼요? 아니에요. 그냥 얘를 깔고 그 다음에 위에 장판 같은 거, 예를 들어 뭐 종이도 있어요. 요즘에 종이 제품도 나오고 있어요. 장판 같은데 종이. 우리 보면 황토방 같은데 보면 그 자연적인 그 따스함과 모든 걸 한다 그래서 옛날에 저희 집도 그랬어요. 이 구들장 놓잖아요. 거기 보면 안방에나 저기 보면 그 종이 재질 있잖아요. 거기다 풀로 해가지고 이렇게 바닥에다 이렇게 발라요. 그러면 뜨겁잖아요. 딱딱하긴 하지만 그 친환경식인 거죠. 지금 말하자면 그 자연적인 벽지어 황토였어요. 황토. 몸에 좋은. 그래서 이렇게 저희는 나무라는 마루에는 나무가 있었지요. 대청마루. 그죠? 옛날에 저희 신발 벗고 올라가서 방에 들어가는 그런 데는 나무였지만, 거의 안에는 저희 같은 경우도 보면 이런 장판 깔지 않았어요. 나무 저희 문은요 이런 저기 아니었어요. 창호지 있잖아요. 그렇죠? 가을쯤에는 또 한번 다 없애서 살에다가 풀 발라서 이렇게 한지 붙이는 거, 그런 집이었어요. 저도 그런 집에 살았어요. 그리고 이제 대청마루가 쫙 이렇게 다 있지요. 그런 집에서 살았던 기억이, 어렸을 때 그렇게 살았어요. 그런 부분, 그런처럼 모든 게 친환경, 해가 없는 거, 그런 부분 얘기하잖아요. 그 위에다가 하셔도 돼요. 깔아도 된다. 그런 모든 장판도 지금 잘 나왔어요. 요즘에는 장판이 이렇게 스티커만 딱 띄면은 이렇게 붙이게끔 되는 것도 나와 있고요. 장판도 진짜 좋은 여기가 많이 나와 있어요. 그런 부분 위에다 그냥 하셔도 돼요. 그냥 깔끔하게 사각으로 딱 하셔도 되는 부분이 있고, 그 부분에서 뭐 달라지는 부분이 있는 것도 아니고, 소음이 없어진다는 거, 소음이 없다, 그런 부분이에요. 저희는 이렇게 설치하는 건 진짜 간단하다. 만약에 내가 혼자 하고 싶다 그러면 치수 있죠. 치수만 해서 끝에 부분 있어요. 마무리 그 딱딱딱 딱 밀어서 그냥 이렇게 조립식으로 해서 이렇게 위에서 밑으로 뚝뚝 껴나오면 돼요. 본인이 하셔도 돼요. 근데 뭐 움직일 때가 힘들잖아요. 그런 부분, 그 긴 거를 또 옮기는 부분, 이런 부분이 있기 때문에. 그리고 이제 해놓으면은 금방 하잖아요. 모든 분들이 인테리어도 마찬가지고, 뭐 공구리 까서 뭐 하는 것도 뭐 어떤 건 뭐 한 달도 안 걸린다고 막 굳을 때까지만 그렇지, 굳고 나면은 바로 뭐 그렇게도 얘기를 하더라고요. 보면 싱크대나 뭐 전체 수리에도 뭐 며칠 안 걸린다라고 얘기하듯이, 인원이 문제인 거, 인원 투입. 분야별로 한 집에 10명만 붙어봐요. 금방. 근데 그렇게 하면 인건비가 너무 세니까 그런 부분 얘기하는 거겠지요. 연우는 되게 조립식으로 해서 되게 간단하게 가요. 간단하게 가면서도 이거 깔면 소음이 없다. 20이라는 거 나와 있어요. 저희는 보면 그 부분에서 그래서 뭐 테스트 뭐 집에다 깔고 그래요. 저는 제가 집에서 콩닥콩닥 뭐 저희 여기서도 해보고, 여기 샌드위치 판넬 딱 탈의실에 깔려 있는 부분에서 화장실의 밑에 부분이 있어요. 그럼 샌드위치 판넬 2개밖에 안 되거든요. 요만한. 제가 한번 돌려줘 볼까요? 그거밖에 안 깔려 있는데 소음이 완전 다릅니다. 그 확인이에요. 확인. 그런 부분. 보면은 타이어 갖고 와서 여기서 뭐 하면, 아니 생각을 해보세요. 그 샌드위치 판넬 같은, 우리 이렇게 숨의 데시벨 소리만 들려도 데시벨이 얼만데요. 진짜요? 한번 해보세요, 여러분. 이렇게 내가 딱 켰어. 데시벨 측정하는 거 있을 거예요. 그러면 숨을 이렇게 쳐봐요. 그럼 몇 데시벨 나오나. 그 부분으로 생각하시면 되게 간단하다. 왜 저희가 막 다니는 소리가 들린다 그러면 딱 켜보면 데시벨이 몇 데시벨 딱 있잖아요. 그거 갖고 판단하는 거거든요.
저희가 서류상으로 보여줄 수 있는 거, 다른 거는 보여줄 수가 없잖아요. 들려주는 거 소리 난다 이거 이 정도 나지. 그거는 할 수 있지만 그거는 뭐라고 해야죠? 뭐 그냥 들려줄 수는 있죠. 하지만 저 정도 진짜 어느 만큼이 저 정도 소리인가라는 거를 어떤 다방면에도 내가 아무리 여기서 얘기를 하고 확인시켜 준다 해도 실질적으로는 그렇지 않을 것 같아요. 그런 부분 많은 구간이 있어요. 저 그래서 이제 15mm라는 거 저 제품에 대해서는 서류도 있고 링크 보시면 여기 링크 밑에 댓글 링크에 보시면 이렇게 나와 있어요. 그런 부분 얘기 그것뿐이 할 게 없어요. 그러면서 더불어 하는 거 있습니다. 연애의 수다 푼수라고 할 수도 있겠지만 연우 이런 생활적으로 그런 부분 이런 얘기밖에 없어요. 제가 어떤 저기를 해서 어디를 가면서 뭐 틀고 하루 종일 뭐 몇 시간 동안 그런 공부 체험이나 뭐 그런 거 다니는 그런 게 아니다 보니까 그냥 이 구간 안에서 이 부분 안에서 요 안에서 작은 공간 안에서 그냥 보여주는 거예요. 그냥 연우 이래요. 연우는 이렇습니다 하면서 15mm라는 거 깔려져 있는 영상 보여주고 아까 얘기했듯이 건축도 이런 저기 있다 만들었다. 그래서 제가 이 부분에서는 한번 이 부분에서는 29.2가 줄었다는 거는 얘 안에서만 마이너스 8.8이거든요. 그 구간에서는 뭐라고 얘기할 수가 없어요. 그거는 돼 있지만 나머지 부분에서는 건축 쪽에는 나머지 부분이 또 있어요. 내가 얘기했잖아요. 다른 부분 아까 얘기했죠. 완충제 같은 그런 부분. 이것도 완충제라고 부를 수도 있어요. 같은 소음 그 부분이니까 공구리 치기 전에 들어가는 부분 이 얘기 있잖아요. 뭐 1형, 2형, 3형 뭐 이런 식으로 하는 부분이 있어요. 이 부분에 대해서는 제가 저한테 또 한번 제가 7월 달에 이제 여성 발명 왕인가 그거 하는 게 있어요. 한번 신청해볼까라는 생각이 들어서 신청하라고 모든 분한테 다 갔겠죠. 한번 신청해보고 싶은 그런 부분이 있습니다. 그래서 저기 일산 거기서 한다고 그래요. 그러면은 한번 참가해볼까라는 생각이 듭니다. 근데 모르겠어요. 그건 하고 싶긴 한데 한번 가봐야 되겠구나라는 생각 그런 부분이 있습니다. 모든 부분에서 이렇게 한번 많이 생각도 해요. 뭐 참가할까 말까도 고민도 하고 그런 부분. 그래서 제가 15mm 있잖아요. 하는 부분 그 부분에서 특허, 성적서 뭐 이런 거 가지고 가서 전시 이렇게 딱 해놓고 한번 가볼까라는 생각 듭니다. 건축 쪽 인테리어 나온 거 특허 나온 부분까지 해서 가지고 가서 한번 해볼 생각이 있습니다. 그래서 좀 모르겠어요. 제가 그런 부분에서도 이제 얘기를 하지만 모든 부분에서 연우가 소음에 대해서 엄청 좋아요. 이 부분에 대해서 관심들은 있겠지만 선뜻 야 그래 야 너 나랑 한번 해볼래 이렇게 다가서지는 또 못할 수도 있어요. 사람은 근데 이제 내가 항상 얘기하지만 인연이 맞아야 된다. 인연이 있어야 되지 않나라는 생각을 합니다. 연우가 아무리 얘기를 하고 뭐 해도 궁금하신 거 있으면 밑에 이렇게 보면 댓글에 링크 있어요. 거기 한번 방문해 주시면 돼요. 그 부분으로 저희가 이제 국토부에도 제가 한번 보내봤어요. 이거를. 그런데 이 구간 이런 부분에서는 답변이 어떻게 하냐면 이 부분에서는 집집마다 똑같은 건축이라고 마감재라고 해서 그런지 모르지만 그쪽으로 많이 보시는 것 같아요. 그래서 저희가 이렇게 설명과 뭔가를 할 수 있는 그런 저기는 많이 주어지지 않았어요. 그냥 저희가 이런 검토 좀 해주십시오라고 이렇게 보낸 부분이에요.
그런데 그 부분에서도 많은 게 있겠죠. 그쪽에서도 많은 저희가 있고 보는 시점에서도 많은 저희가 틀리고 막 그러다 보니까 그런 저기가 특별한 답이 오지 않은 것 같아요. 그래서 저도 기관 쪽이나 그런 데도 많이 보내봤어요. 제가 이 건설 쪽에도 그런 부분. 근데 그 이해가 좀 덜 되시는 것 같아요. 그런 부분에서. 여기다 얘기하면, 저희 관할 아닌데요. 그런 부분 얘기도 들었고요. 그러면 한 번쯤, 저는 그런 생각이 있어요. 한 번쯤 보면 서류가 뭐가 어떻게 돼 있고 막 그런 게 뭐 완벽. 근데 한 번쯤은 소음이라는 거에서 한다면 한 번쯤 이렇게 귀를 기울여주는 것도 괜찮지 않나라는 생각이 듭니다. 그건 뭐든지 지금 얘기하는 건 연우 입에서 나가는 연우 생각이에요. 그렇게 봐주시면 좋겠어요. 이거를 뭐 하면은 그래 걔네들이 뭐 막 이렇게 저는 그럴 마음도 없어요. 그런 야 니네가 잘못했어 뭐 나는 오라 그런 부분을 얘기하는 게 아니에요. 근데 이렇게 층간 소음에 대해서 살인까지 날 정도고 뉴스에 보면 살인 사건 났네 뭐 했나 막 그러잖아요. 그러면 진짜 해결 방법을 야 너네들이 제시해서 하는 게 아니라 진짜 이 제품이 이런 제품이 있대 그러면은 진짜 한 번쯤 되들어서 그래 이런 걸 한번 해결해야 되겠다는 그런 건 있어야 되지 않나라는 생각이 듭니다. 저희가 아무리 이렇게 저는요 이렇게 건의할 수 있는 입장도 아니잖아요. 이렇게 일개 아무것도 아닌 그런 적이기 때문에 제가 예를 들어 국회에 있다거나 하면 국회에서 야 소음이라는 제품이 말이야 이런 제품이 나왔대는데 한 번쯤 니들 검토해봤냐 막 얘기할 수도 있겠죠. 그쵸? 제가 어디 가서 이렇게 만일 앞에 딱 이렇게 쓰다면 아니 그렇지 않냐 이런 구간에서 이러했으면 이런 사건까지 일어났는데 그러면 니들이 당신들이 말이야 이 저기 하고 이런 해결을 하려고 하는 어떤 저기를 했냐 그런 부분에서는 한번 묻고 싶을 때가 있어요. 진짜 이 시민들이 고통스러워하고 힘들어하는 부분을 진짜 해결해 주려고 저는요 이렇게 뉴스 지금 보고 있지만 이런 말 해도 되는지 모르겠지만 자유민주 국가잖아요. 보면은 되게 나오는 구간이 솔직히 우리들이 정작 지금 현재로 불편하고 힘들고 막 모한 구간에서 나오는 건 많이 없는 것 같아요. 맨날 진짜잖아요. 저희 시민들이 이렇게 되게 고통스러워하고 하는 부분에서는 진짜 저는 한번 이렇게 한번 묻고 싶을 때도 있어요. 제가 뭐 물어야 성도 없지만 일개 하나의 사람이 뭐 물어봐야 뭐합니까? 이렇게 야 너 어디서 개가 짖어 그러겠죠. 그죠? 아유 횡단보도에 개가 짖고 하네. 많은 사람들이 가는 데서 일개 하나 그걸 비유한 거예요 제가. 아유 저는 그 말을 가끔 이렇게 그냥 말은 뱉질 않지만 아유 횡단보도에서 개가 짖고 가네. 그 인파 많은 데서 혼자서 아무리 멍멍멍 짖는다고 해서 되겠습니까? 그 얘기예요. 그 말이 그 많은 사람들이 가면 자기들 갈 길만 하고 소리도 안 들릴 거예요. 그 정도로 귀를 기울여주지 않는다라는 얘기예요. 우리들 아무리 뭐 사건 나면 진짜요. 누구 죽었대. 그런 얘기밖에 더 나옵니까? 뭐 때문에? 소음 때문에 그 얘기로 끝나잖아요. 그러면 한 번쯤 다시는 그런 일이 일어나지 않게끔 그쵸? 한번 해보는 것도 좋지 않나요? 그렇잖아요. 다 사람이 하나 죽고 나서 뉴스만 나오면 뭐합니까? 뉴스 뭐 나와서 어느 구간에서 아래 위층이 싸워갖고 죽었대. 사람이 몇 명 죽었대. 그냥 잠깐만 언론에 나오는 거 그게 무슨 소용이 있나요? 해결 방법을 찾아서 그런 부분이 일어나지 않게끔 노력을 해줘야 되는 게 어디일까요? 그런 생각을 해봅니다. 그 연우에 수다적인 푼수라고 했잖아요. 연우는 원래 푼수.
나를 좀 막 푸수 쓸데없는 소리 많이 하는 그런 저기다 라고 얘기하죠. 그냥 또 그렇게 이렇게 지나가셔 주셨으면 좋겠습니다. 그냥 혼자 그냥 까불었어 그렇게 봐주시면 될 것 같아요. 또 소음에 대해서도 제가 좀 얘기하잖아요. 벽 소음이나 그런 부분에서 어느 부분 그냥 소음만 갈 것이 아니라 그 부분에서 차단성 그 부분까지도 연호는 가려고 한다. 그거는 다 이제 끝났다. 실질적인 나와 이렇게 제품이 돼서 이제 그 저기를 할 거예요. 그 내용물이 또 틀려요. 구간에서 어느 분들 보면 이 컴퓨터 키고 막 하는 부분에서도 소음이 있다 그래서 보면은 뭐 밑에 하고 뭐 옆에 이렇게 안에 들어가서 유리식으로 만들어서 그 안에서 하는 사람들도 있고 일부 구간 전체 막으면 너무 저기니까 일부 구간에서만 하고 커튼이나 뭐 치고 하시는 분들도 있고 막 여러 부분으로 많다고 생각합니다. 그 작은 구간 나 하나 이렇게 이래 저기 혼자서 이렇게 할 수 있는 하고 그런 부분도 많이 이렇게 봐요. 재질적이구나. 저 같은 경우는 그렇게 하진 않겠지만 모든 요 지금 구간에서만 하는 부분은 아닌데 그렇게 해서 내가 나중에 하나를 그렇게 다 해서 처리한 다음에 보여줄 수 있어요. 그거는 이제 특허 진행되고 다 하고 나서 할 겁니다. 열 부분이나 제가 됐을 때 어느 만큼 그런 부분도 이제 그것도 거의 이런 모든 게 되면 한 1년 가지 않을까요? 라는 생각을 합니다. 왜냐면 제 생각대로 모든 게 이렇게 다 쉽게 이루어지진 않는다. 저는요 해갖고 일사천리로 그냥 5, 6개월 만에 끝내고 싶은 사람이에요. 근데 그렇게는 되지 않다. 내가 특허나 모든 부분에서 막 그렇게 진행한다 하여도 그 나머지 부분 저 같은 거 있잖아요. 해놓고 나서 나머지 부분적인 걸 얘기하는 거예요. 연우가 어떤 여기에서 되면 또 빠르게 될 수도 있죠. 그래서 방송을 진행하면서 아침 저기를 하면서 뭐 쓸데없이 푼스짓도 하면서 많은 저기를 하고 있어요. 제가 또 어떤 이런 저기서 진짜 하고 싶은 말이 많을 때도 있어요. 우리 자유민주 국가에서 제가 또 저기 이런 부분에서 아니 지금 우리 저기가 무너져 가고 있잖아요. 그런 부분에서도 하고 싶은데 제가 그랬잖아요. 혼자 저기서 지나갔는데 걔가 멍멍 짚고 가네 하는 그런 식으로 쳐다볼 수도 있다. 그런 생각을 하고 여러 많은 적을 하지 않습니다. 근데 글쎄요, 방송에서는 그런 부분적으로 그냥 얘기하는 건 이제 어느 구간에서 아니 이렇게 저기 하는데 좀 해결해 주시면 안 되겠습니까? 많은 신경 좀 써주십시오 라고 이렇게 부탁하는 얘기예요. 우리 다 그렇잖아요. 이런 판매나 생산이나 판매성에서 잘 모든 게 이루어져야 이 제품 만드는 데 이루어져야 판매가 진행되는 거고 모든 게 다 좋은 거 아닌가요? 1차적으로는 만드는 제조 그런 부분에서 이게 되지 않는다 하면 나머지 부분은 거의 제가 이렇게 보면요 거의 수출이에요. 단가가 중국에서 오는 단가하고 맞지 않는다. 저는 그렇게 생각해요. 대한민국에다가 오다를 주실 때는 몇 개를 주시나요? 저는 그거 하나 묻고 싶어요. 중국에서 수입해 올 때는요 거의 현찰일 거예요. 현찰이 지급이 끝나야 배 태워 오지 않나요? 저는 그렇게 알고 있는데 그렇게 하지 않나요? 저희도 마찬가지일 거예요. 딱 입금되면 여기서 딱 떠나는 그 사진 딱 찍어서 보내는 동시에 그런 부분 그래야 차가 출발하는 부분 그런 똑같을 거예요. 근데 그런 데서는 1000개 2000개 해주지 않잖아요. 그런 부분만 여기 대한민국 머물러 있는 거 아닌가라는 생각을 해요. 개인적인 연우 생각이에요. 이것도 연우 생각이에요. 10만 개 준다 해도 10만 개 준다면 대한민국에 100만 개 생산하는데 여기서 하는 제품 많이 있나요? 그거 묻고 싶은 생각. 근데 단가별에서 차이가
맞출 수 없는 차이 때문에 그렇다. 예, 맞아요. 100만 개 된다 하면 거의 딴 데서 해오죠. 여기서 왜 단가가 안 맞는다. 그럼 얘기들 많이 저희가 봐도 어떤 면에서 뭐 그런 부분까지 제가 자세하게 이제 이건 기술적인 얘기니까 하는 거예요. 좀 또 어떤 면으로 뭐 이런 말하면 제 오지랖이야. 저 푼수 떨고 있네. 맞아요. 그냥 그렇게 생각해 주시면 좋을 것 같아요. 푼수 떨고 있어. 오지랖이야. 오지랖. 신경 쓰지 않아도 될 것 같아요. 왜냐면 저도요. 제조기 때문에 얘기하는 거예요. 제조 때문에. 제조기 때문에 이런 기술적인 문제. 그러나 분야가 다 있잖아요. 다. 네, 제가 어느 부분에서도 이렇게 하면 저렴 싸게 모든 면에서 서로 같이 죽는 아닌 막 이게 서로 제가 어느 거 얘기하냐면 어떤 제품을 올 때 하나일 때 저희가 이렇게 단가적으로 보면 이 단가를 1,000원을 받아야 돼요. 예를 들어서. 그럼 딴 데서는요 400원에 하겠다고 들어왔다는 거예요. 그러면 대비 견적을 몇 군데서 받았냐? 10군데서 받았다는 얘기예요. 그러면 어떻게 되느냐? 1,000원에 한다고 딱 나왔어요. 그 다음에 딴 데 업체 견적 받아봐 뿌리잖아요. 딴 데서 왔어. 너 야 여기 1,000원 나왔어. 너 1,200원 나왔어. 야 여기 1,000원 나왔어. 1,000원에 한다잖아. 그럼 딴 데서 800원에 들어왔어요. 야, 그러면 얘를 불러요. 야, 여기 800원에 나왔어. 이거 이제 쫙반대지. 그 다음에 여기서 600원에 들어왔어요. 800원짜리. 야, 여기 600원에 한대. 어? 그럼 뭘 선택할 것 같아? 아니, 거기다 또 한 군데 더 깎고 싶으면 400원 불러주세요. 근데 400원이란 갖고 그 제품이 글쎄요라는 생각이 듭니다. 그래요. 삐품 써야 되겠죠. 재료 삐품 써야 돼. 삐품 안 쓰고 맞출 수도 없어요. 삐품 중에서도 완전 핫바리. 맞잖아요. 그리고, 도금, 모든 면에서. 그런 식으로. 다 그런 식으로 들어가지 않나요? 라는 생각을 합니다. 저 같은 경우는. 근데 재질이 거기서 얘기할 때는, 판매할 때는 어떻게 하겠어요? 재질 최고로 썼고요. 뭐는 최고로 썼고요. 뭐도 최고로 썼어요. 안 그러겠습니까? 그리고 또 하나, 그냥 제 푼수 떠는다고 생각해 주세요. 또 하나 얘기하고 싶은 게, 요즘에 하나 입찰 받으시는 것도 그럴 것 같아요. 제일 싼 부분에다 줄 것 같아요. 뭐, 경쟁이잖아요. 조금 아까 얘기한 게 그 부분에 경쟁. 싸고, 깎아. 그렇잖아요. 근데, 누구나 다 똑같아요. 인건비. 하루 인건비 얼마인가요? 기본으로만 가도 기술직인 사람들은 얼마일까요? 그러면 하루에 몇 개 해야 나온다. 인건비. 그죠? 전기세. 또 올라간다고 하죠. 전기세. 뭐, 공장세. 대표는 안 남아도 돼요. 그 유지만 해도 다행이다. 라는 말을 우리가 많이 해요. 그냥 대표 가져가는 돈 하나 없고 그냥 세금 낼 돈 없고 세금 낼 돈도 없어요. 그거는 대표가 거머쥐다 쳐도 공장세, 인건비 뭐 하는 부분 그 비용은 나와야 되지 않냐라는 얘기죠. 그거는 좀 가만들을 해주시면 안 되겠습니까? 라는 얘기를 제가 대묻고 싶어요. 그 대신에 이 대표가 내 개인적으로 여기다 더 밀어 넣으면서 할 수는 없잖아. 다만 그럴 수도 있어요. 그 왜 그렇게 하느냐? 유지해야 되잖아요. 손해를 보면 그러면 어떻게 해요? 대표는 빚만 남는 거예요. 빚 맨날 쪼달리고 시달려요. 맨날 진짜예요. 여기 벌어서 나 집에 가는 뭐든 뭘 떠나서 진짜 여기 해결도 못할 정도로만. 그러면 계속 적자예요. 근데도 안 할 수 있다. 그잖아요, 사람들이. 야, 그런 거 왜 해? 안 할 수 없죠. 항상 제가 얘기하지만 앞에 또 보고 또 다음을 내일을 보고 오늘 오후를 보고 오늘 지금 아침 얘기하지만 오늘 오후를 보면서 다시 또 힘을 내보는 겁니다. 아, 오후에는 또 좋은 일이 있을 수도 있지. 하나의 또 그렇잖아요. 1,000개 있던 거 10,000개가 돼서 요 부분에 내가 추가해서 적자는 안 나게끔 하는 마무리 부분을 할 수 있는 거 아닌가 이런 생각도 하고요.
진짜예요. 막 어마어마하게 막 그런 부분이 많아요. 그러면은 이득 부분에서 이득이 있겠습니까? 이득 생각하겠습니까? 이득을 무슨 생각을 해요? 생각할 시간도 없죠. 그냥 부지런히 빨리 만들고 싶은데 저희 같은 경우도 그런 부분에서 그렇잖아요. 있는 분들은 괜찮죠. 없는 사람들은 그런 시달림 속에서 계속 반복. 그런 적들도 많아요. 지금 현재 이곳에서 연우도 마찬가지예요. 연우도 뭐 200만 원 때문에 막 시달리고 막 그런 부분이 많아. 내가 방송에서 이런 하는 거예요. 왜? 저도 여긴가 어디서 받으면 아무 문제 없어요. 예를 들어서 받으면 저한테 이게 왜 그잖아요. 저도 한 적이 있어요. 그러면 준다고 한 거는 주든가, 빌려간 거라도 주든가, 막말로 치면, 그러면은 문제가 없는데, 이걸 내가 다 거머줘야 되잖아요. 그 사람은, 가져갔어요. 그러고는 결제는 하나도 안 해줬어. 그러면 제가 그거는 이 사람들 결제는 내가 해줘야 돼요. 그런 부분이. 그런다 부분이, 안 준다고 되겠습니까? 줘야 돼요. 그런 부분. 이 사람은 갖다 자기가 뭘 하면 쓰고 그냥 전화 안 받으면 돼요. 진짜 있어요. 하나 저 진짜 막 힘들거든요. 전화라도 받아서 뭐 하면 되는데 전화조차도 안 받아. 이러해서 이렇다라고 얘기해. 제가 하나부터 해서 10가지 이렇게 저기를 했으면 그래도 그런 미안한 마음 안 가져도 돼요. 나보고 내가 와서 미안해 받아서 미안해 고마워 그 소리 듣자고 하는 게 아니잖아요. 그런 소리 듣고 싶지 않아요. 그냥 정당성으로 진짜 본인이 저기 한 거는 줘야죠. 그래 저도 다른 사람을 주지요. 그런 부분에서 이게 거의 1년이에요. 그러면 저는 그동안 어떻게 했습니까? 이 모든 거를 제가 하려고 그런 부분. 같이 또, 다른 뭔가 피해보는 부분이 있어요. 솔직히. 근데 제가 해결을 해줘야 돼요. 부분이에요. 그런 부분 가지고. 지금 푼수 떤다 생각하고 지금 얘기하는 겁니다. 피하거든요? 근데 왜 피해요? 갚아야지. 10년, 근데 언젠가는 저도 지금 하지만 보게 돼요. 꼭 만나요. 안 만난다? 만날 수 없다. 그게 아니에요. 그게 돼요. 하지만 그렇게 하면 안 되지 않나요? 라는 얘기를 합니다. 우리 같은 이런 저기들 그렇게 그러면은 다른 사람이 얘기할 때 그거 사기꾼 아니야? 그러잖아요. 저는 그 말까지는 아직 하고 싶지 않아요. 왜냐면 그래 나도 힘든데 오죽 힘들면 그 대신에 제가 그래요. 그 부분에서 조금이라도 그럼 나도 여기도 줄 거 아니야. 그죠? 그런 부분에서 미안하다 고맙다 그 말 하지 말고 그 부분에서는 조금 이렇게 했었으면 좋겠어요. 진짜 이렇게 사람 또 믿는다 뭐한다 그 부분에서 또 실망. 그쵸? 같은 인간인데 인간을 믿고 살면 안 되는 건가? 그런 부분. 왜 그렇게 살까? 그것도 본인이 살기 때문에 제가 그 얘기할 필요는 없어요. 하지만 남한테 이렇게 피해주는 거는 좀 안 해줬으면 좋겠다라는 생각. 그렇잖아요. 저는요, 이렇게, 그러면서도, 그러면 안 되는 건데. 그죠? 그런 부분도 있어요. 많아요. 보면, 어려운 부분을 참 풀어나가려고 많이 노력하기도 하고, 열심히 화이팅 하면서 하기도 하고, 모든 분들이 다 그렇게 살지 않나라는 생각이 듭니다. 오늘도 이제, 모두 다른 얘기를 많이 있어요. 층간소음보다 소음 얘기는 맨날 보면은 밑에 이렇게 댓글 링크에 보면, 거기 있어요. 그래서 오늘도 또 이렇게 주제 삼아서 또 어떤 면으로 또 방송을 좀 오래 했어요. 거의 1시간 다 돼가는 것 같아요. 그런 부분에서, 많은 얘기를 했어요. 이런 부분에서 저도 이렇게 좀 하고 싶은 얘기는 좀 이렇게 푼수 떤다고 이렇게 했어요. 푼수 떨고 쓸데없는 소리만 하고 있어. 정말 웃으면서 즐거운 얘기
이런 부분도 얘기해줘야 되는 부분이 아닌가. 저는 제가 이런 거 글쎄요 그냥 국가 이렇게 안 좋게 들으시는 분은 듣는 거고 그냥 좋게 이렇게 한 귀로 듣고 한 귀로 흘려 들으시는 분들은 흘려 듣는 거고 그렇다고 봅니다. 오늘도 이제 인사하고 마무리하겠습니다. 내일도 제가 또 이렇게 방송을 하겠습니다. 아침에. 그리고 오늘도 비가 지금 내리는지 안 오는지 잘 모르겠어요. 지금 밖에는 안 보이거든요. 그 부분에서 또 오늘 마지막 휴일 옆에도 소리 들리죠? 일하세요. 그런 여기에서는 또 같이 또 저도 열심히 일을 해야 되겠습니다. 오늘도 오늘 마지막 연휴 아니면은 나와서 일하시는 분들은 어제가 연휴 끝이었죠. 이틀 모두 제가 항상 얘기하지만 스트레스 그냥 땀 날려보내세요. 받으시는 거 그만큼만 받으시고 오늘도 기분 좋은 하루, 행복한 하루, 아주 웃음 가득한 하루 되시길 바라겠습니다. 층간소음 제품 개발자 연우였습니다. 감사합니다.